ครับ ก็ขอขอบคุณขอบคุณกับคุณพ่อคุณแม่ทุกท่านนะครับเนาะ ที่ได้ร่วมทำบุญใส่บาตรนำกันมื้อนี้นะครับเนาะ ขอให้คุณพ่อคุณแม่เฮาจงมีแต่ความสุขความเจริญ คิดสิ่งหนึ่งประการใดก็ขอให้ได้สมความมุ่งมาดปรารถนานะครับเนาะ คิดเงินก็ให้ได้เงิน คิดทองก็ให้ได้ทองเด้อ ให้เงินไหลนอง ทองไหลมา ให้เงินแสนเข้าสู่บ้าน ให้เงินล้านเข้าสู่เฮือน ทุกท่านนะครับ ให้มีพลานามัยแข็งแรง หายจากเจ็บจากไข้ อย่าป่วยอย่าจนเนาะครับ อย่าเจ็บอย่าไข้อย่าจน หายป่วยหายไข้เนาะ ขอเรียนเชิญนะครับ ด้านหน้าด้านใน ด้านซ้ายด้านขวา เมื่อถึงนี้ขอประชาสัมพันธ์บอกกล่าวและบุญไปบาตร เตรียมความพร้อมไว้นะครับเด้อ เตรียมความพร้อมไว้ ข้าวสารอาหารแห้ง ขนมนมเนย ตามมีตามเกิดนั่นแหละครับ ตามมีตามได้ ตามใจใส่ศรัทธา เฮามีศรัทธามาก เฮาก็ทำบุญมาก เฮามีศรัทธาน้อย เฮาก็ทำบุญน้อย ก็แล้วแต่ศรัทธาเนาะครับ ตามใจใส่ศรัทธา มากน้อยก็บ่ว่ากัน ขออย่างเดียวว่าเฮามาเป็นเจ้าภาพร่วมทำบุญกับครูบาอาจารย์เนาะ ของพระอาจารย์ที่จะอินเดียเนาะครับเนาะ เพิ่นก็เลยคิดฮอดพ่อใหญ่แม่ใหญ่อยู่ทางพี้ เพิ่นก็เลยมาให้คุณพ่อคุณแม่เฮาได้ร่วมทำบุญกับอาจารย์เนาะครับ ก็เรียนเชิญนะครับเด้อ คุณพ่อคุณแม่ที่เคารพทุกท่าน เมื่อได้ยินผมประชาสัมพันธ์บอกข่าวและบุญไปก็เตรียมความพร้อมไว้เนาะครับเนาะ การรักษาศีลห้าเพิ่นเอิ้นว่ามหาทาน บ่มีการเบียดเบียนผู้อื่นใดทั้งนั้น ชีวิตคนเฮาสั้นบ่ก่อกรรมทำชั่ว เพราะว่าตัวบ่มีเป็นทำไว้ส่วนบุญ โลกหน้าคุณแม่นบ่เชื่อผลกรรม การกระทำที่ว่าดีกันพร้อม เฮาสิสูญเป็นได้กายใจอ่อนทั้งตัว ผู้ผ่านตัวบ่ได้ ใจตอบบ่มี แม่นสิละโลกนี้บ่เป็นที่กังวล บ่เป็นคนตาย เพราะว่าบุญอยู่ทำ การที่ทำบุญไว้เชื่อในกรรมอยู่ เพราะเพิ่นเป็นผู้ฮู้จำนี้สองคน ทานและศีลเป็นต้นเห็นอยู่เต็มตา เพิ่นศึกษามาดีเชื่อการกระทำด้วย การขวนขวายวันนี้ จั่งแม่นดีที่น้อง ขอคุณพ่อ เจ้าสิอุทิศต่อผู้เพิ่นละโลกนี้ นั้นก็บ่หาย อีกอย่างหนึ่ง ทานและศีลบ่แม่นของขี้ร้าย คนหมายเพียงมีศรัทธา ที่รักษาศีลนั้นบ่อาจนำไปได้ ต้องใส่ใจเต็มร้อยจึงทำบุญ บ่ผิดพ้องผูกกรรมของพระเจ้าเท่านั้นแต่หลัง มื้อนี้เจ้าศรัทธาเพิ่นได้ตั้งบุญอุทิศเป็นหลัก เพราะฮู้จักบุญคุณพ่อแม่นี้เป็นต้น เฮาเป็นคนมาได้ต้องอาศัยพ่อและแม่ มันก็เด้งเฟซ เพิ่นแทนทางนี้ก่อนเดียว คนมาบุญบ่แม่นของคนเดียว แม่นคนใดนั้น บุญสำคัญเพียงนี้ศึกษาดีสาก่อน สอนคำบุญบ่ถืกต้อง บ่ถืกต้องคนนั้นสิบ่มี คำว่าบุญท่านนี้ต้องมีศีลเป็นใหญ่ ของท่านเขาที่ได้หลายน้อยบ่ว่ากัน แต่ว่าของท่านนั้นต้องเป็นสิ่งบริสุทธิ์ บ่มีจุดใดเขาเห็นว่าเป็นของอ่อน บ่ลักลอนตีค่าของไผมา กายเปล่าเป็นของเฮานั้นแท้หาได้ชอบธรรม มื้อนี้ข้าย่อมเป็นผู้ค้ำคำว่ามหาทาน พร้อมคือการถือศีล ประกอบทานดีแล้ว ได้เป็นแนวทางให้ลูกหลานไทยได้ทำต่อ สืบนอแดงพอสืบเนื้อดีไว้แก่เขา มาถ้าลูกและเต้าคิดถึงผู้เขาตาย หากถึงการไทยลูกสิก็เจ้าหากแม่นบ่ ด้วยเหตุนี้ศึกษาก่อนทำบุญ การลงทุนให้มีผลช่วยนำลง แต่สิหลายได้บุญ เอ้ย มันเป็นอย่างไร เริ่มต้นบุญต่อไป ค่อยลงทางไป ให้แม่นบุญสุคนเด้อ พี่น้องเอ๋ย เพิ่นว่าน้อง กำเอ๋ย กำที่เฮาเคยสร้าง บ่มีทางสิตาย คิดด้วยใจทำด้วยกาย แล้ววาจาที่ว่าเว้าไว้กำนั้น ที่ขอเป็นคนเอ๋ยคน เอ้ยน้องเอ๋ย คนเฮา คือสาม บ่ต้องรอดื้อเบื่อตายแล้วค่อยสิเอา แปลว่าดีทั้งหลายนั่นแหละเจ้า เฮาสิพบทั้งชีวิตดำเนินไปบ่มีผิดหากแม่นมีศีลพร้อม ดอกไม้หอมตามลมโยก คนลงไปได้ไง ถึงเขาให้กินดอกไม้ กินดอกไม้หอมได้บ่อยู่ทน หอมสิ่งนั้นท่วมท้นล้นลื่นยาวนาน ตลอดกาลชีวิตพบแต่ทางดีนั้น มิตรเกียรติไปพบเขาสักคนเฮา ให้โชคดีนำแต่สิ่งดีๆ พวกไม่ดีเพื่อเพื่อสิขาดได้ง่ายมี ศีลสุคติเห็นปานนี้ ยิ่งเป็นที่พ้นภัยเวร ซ้ำยังเป็นวิธีมรรคสู่นิพพานไปได้ เมื่อตายใจชำระแล้วหมด บ่ติดอยู่ ทานศีลภาวนาควบคู่ เพื่ออินทรีย์ให้แก่กล้า แก่กล้าปัญญาฮู้ค่อยสืบทอด แต่การสิมีศีลนี้บ่แม่นธรรมดา หากศรัทธาบ่เพียงพอ ก็เกิดศีลบ่มีได้ เพราะจิตใจเฮานั้นมันไหลไปทางต่ำ การกระทำชั่วร้ายทำได้ง่ายกว่าดี คำว่าศีล ศีลนี้เพียงเต็มที่รักษาเอา สติเฮาก็สมบูรณ์ จึงสิมีศีลได้ ฝึกกายใจเป็นศีลนั้นก็เป็นอันยาก เป็นที่สุคติที่ดี บ่แม่นของได้ที่ลาศรัทธาพร้อมอยู่ที่ใจ เฮาสิฝึกฝนได้ ใจเป็นใหญ่คือศรัทธา มีปัญญารักษาตัว เชื่อกรรมที่ทำด้วยขวนขวายเต็มที่ก็ดี เป็นที่ว่าบ่ต้องรอสังขารหน้า เอาเดี๋ยวนี้ก่อนสิตาย อันหนึ่งทุกขติมันร้าย อย่าได้ปรารถนามัน หนทางอันบ่ปลอดภัย อย่าแสวงทางนั้น แม้นว่ามันทำให้สะดวกใจก็หยุดก่อน ทุกขติเกิดพอด อย่าหาเรื่องใส่เจ้าของ ทำให้สิ่งที่ถูกต้องแต่มันยากตาย บ่ต้องตายความเป็นสบายก็พอแล้ว แนวเฮาปัญญาน้อย เชื่อคำสอนนั้นล้ำค่า เพิ่นบอกไว้ ที่บอกไว้ดีหลายเพิ่นสอนเห็น ทุกขติบ่แม่นเล่น เพียงนี้มีความดี ครับ ก็ขอขอบคุณ ขอบคุณหลายๆ นะครับเนาะ กับคุณพ่อคุณแม่ ชาวอำเภอมหาชนะชัยก็เอานะครับเนาะ ที่ได้ร่วมทำบุญใส่บาตรนำกันมื้อนี้นะครับเนาะ ขอขอบคุณ ขอบคุณอย่างสูง ที่เป็นเจ้าภาพร่วมทำบุญใส่บาตรนำกัน ขอเรียนเชิญนะครับ ดูด้านหน้าด้านใน ด้านซ้ายด้านขวา ทำให้ได้ยินบทประชาสัมพันธ์บอกข่าวว่าบุญใดก็เตรียมความพร้อมไว้นะครับเนาะ ช่วงนี้พระอาจารย์ก็มาพอดี ก็มาร่วม นี่คือบอกคุณแม่เฮาได้ร่วมทำบุญนำ ก่อนพระอาจารย์เพิ่นจะไปอินเดียนะครับ มาคุณพ่อคุณแม่เฮาได้ร่วมทำบุญกับครูบาอาจารย์นะครับเนาะ ก็เป็นข้าวสารเป็นอาหารเนี่ย เพิ่นว่าอาจจะมีตามเกิดนี่ครับ ตามมีตามได้ตามใจใช้ศรัทธา บ่มากบ่น้อย ตามสมควรนะครับ ตามกำลังศรัทธาเฮา ขอเรียนเชิญนะครับเด้อ เรียนเชิญเจริญศรัทธา มาร่วมอนุโมทนาบุญนำกัน ด้านหน้าด้านในด้านซ้ายด้านขวานะครับเนาะ มาได้ยินบทประชาสัมพันธ์บอกข่าวว่าบุญเราจะเตรียมความพร้อมไว้นะครับเด้อ คุณพ่อคุณแม่เฮาทำบุญแล้วก็ขอให้มีความสุขความเจริญ ให้มีอายุวรรณะสุขะพลัง คิดถึงหนึ่งประการใดก็บ่ผิดจากคำนองของธรรมก็จงเป็นแต่ของคุณพ่อคุณแม่ที่ทำบุญไปแล้วนะครับ ผลบุญสิ่งที่พวกคุณพ่อคุณแม่ทำไปแล้วก็ย่อมไหวย้อนรอยถอยหลังมาหาคุณพ่อคุณแม่คือเก่านะครับ มาทำบุญในสิ่งประเสริฐ สิ่งที่เลิศ สิ่งที่บริสุทธิ์ ทุกสิ่งทุกอย่างก็จงย้อนมาหาคืน มากลับมาหาคุณพ่อคุณแม่คือเก่านะครับ ขอให้จะแจ้งพรสัมมาสัมพุทธเจ้าตรัสไว้แล้ว มีอายุ วัณณัง สุขัง พลัง ให้มีความสุขความเจริญ อายุยืนนานหมื่นปี วรรณะนะก็ให้งามเนาะครับ ความสุขก็สุข สุขเจริญนะครับ พละนะก็มีพลานามัย มีกำลังวังชาเสมอช้างเสมอช้างผู้ใดเพิ่นว่าเนาะครับ พละคือพลานามัยแข็งแรง สุขภาพ สู่การงานต่อไปนะครับ อย่าเจ็บอย่าไข้อย่าจน จะเรียนเชิญนะครับเด้อ ด้านหน้าด้านใน เมื่อนี้ได้ยินผมประชาสัมพันธ์บอกข่าวระบุไปก็เตรียมความพร้อมไว้เนาะครับ ช่วงนี้ก็อาจารย์ก็มาพอดี อาจารย์เพิ่นก็มาพอดี เพิ่นเอาบุญมาต้อน เอาบุญมาฝากพี่ฝากน้องเฮา จากอำเภอมหาชนะชัยเฮาเนาะครับเนาะ ก่อนเพิ่นสิไปอินเดียเนาะครับ เพิ่นสิไปจาริกธุดงค์อินเดีย แล้ววันที่ 7 ที่ 8 ที่ 9 เพิ่นครับ ไปสามเที่ยว สามเที่ยวบินเนาะครับ เที่ยวละ 100 องค์เนาะครับ ไป 300 องค์ไปอินเดีย จาริกธุดงค์อินเดีย ขอเรียนเชิญนะครับเด้อ คุณพ่อคุณแม่ทุกท่าน เอามาร่วมเป็นเจ้าภาพทำบุญใส่บาตรนำครูบาอาจารย์ ก่อนเพิ่นสิไปอินเดียเนาะครับ ลูกคำเอ๋ย สารนี้เขียนจากเถียงนาน้อย ผู้กำพ้องอยู่บ้านป่า คำแลงมาคิดถึงลูก ผูกมันผูกคน บอกงามหาย ไกลจากพี่น้องอ้าย ลูกไปอยู่ต่างบ้าน การงานแยกให้ไกลกัน พอบ่ทันออกเกาะเพื่อกำบังตนได้ สอนแค่ฮู้จักกินฮู้จักใช้กะยัง เพื่อหน้าที่การงานนี้เลี้ยงเจ้านี้ ได้เว้าเรื่องสวัสดี บอกแต่นี้ให้เบิ่งเพิ่นในสังคม ผู้ทำตัวบ่สม หมู่คนจะยอม บ่ต้องลองดีหายใส่ใจหายไปทดสอบ คำตอบที่อยู่ในตัวให้เบิ่งเอา ผู้สูบยากินเหล้าของทุกอย่างการพนัน สารพัดสิ่งเสพติดชีวิตเขาไปเป็นใจ ผู้เขาเป็นบ้าไปต้องการเป็นอยู่ ลูกมีตากะสิ ลูกมีตากะสิเห็นได้ทั่วไป ผู้เป็นดีก็เฮ็ดได้ เรียนเก่งขยันหา มีวิชาติดตัว เพิ่มตนเองได้ ผู้รักษาผู้จักใช้พอเพียงบ่เกินขาด ผู้ฉลาดเพิ่นเกิดที่อ้ายให้เบิ่งเอา นี่คือข้อสอนเจ้าเคยบอกเราเสมอมา การรักษาตัวที่อยู่ที่เฮาดูแลไว้ โทษผู้ใดในโลกนี้มันหลายหลายแห่ง พ่อและแม่บ่ว่า กิเลสพี่กิเลสน้องทั้งสองฝั่งผัวเมีย ก็หักเมียหัวใจเมื่อยแทนสงสารแท้ ก็สิบอกแนวแก้ว่าบางคนเป็นส่วนใหญ่ ราคะโทสะโมหะกระทุกข์อยู่ในใจเราที่สมควร การดับไฟที่ต้นลมก่อนบ่คงหนัก คือฮู้จักระงับใจสติทันปัญญา กิเลสเอาไว้สู่กันเอง หรือตายหน้าโตผู้เจ้าเขาสิเว้าผู้ใด ระวังตนเอาไว้ไฟผู้อื่นอย่าปะทะ เช่นไฟโกรธขึ้นหน้าเฮา ไฟด่าไฟดี ไฟไปตีทำลายผู้อื่นเขาเอาไว้ อันเว้นให้ตรงนี้ ความผิดชอบมันมี เป็นของเฮาทั้งทั้ง เฮาบ่นำปลอดภัย ไฟดีสิลุกลาม การสิหาเอาน้ำไปตามเพื่อดับไฟ มันลับไปก็ตามดับ มันเหนื่อยแฮงเฮาแท้ บ่ต้องตามไปแก้ทีหลังให้ลำบาก หากแม่นเฮาคิดได้ดี รักษาไว้แต่เหตุมัน ส่วนว่าไฟผู้อื่นนั้นอย่าเอาฟืนเข้าไปคอย อย่าเอาฟอนไปเพื่อให้มันสิไหม้บ่เรื่องงาม อันความฟอนความยอก็คือกันนำน้ำไฟเพิ่นทั้งไฟเฮา ความเป็นคนอย่าคิดเอาว่าตนเองมันแน่ คนทุกคนไผแท้ก็คือกันว่าตนใหญ่ เมื่อยอมกันบ่ได้ก็คือไหม้ปะทะกัน เมื่อเอาไฟทั้งสองนั้นมาสีกันให้ไฟเกิด ลูกจงฮู้เถิดนั้นไฟสิไหม้สิ่งใด ก่อนอื่นมันก็ไหม้ทั้งสองอันนี้ก่อน เขาเลยเอาเป็นก่อนสองกำเพิงกัน เพราะฉะนั้นทั้งไฟเพิ่นไฟเฮา รักษาด้วยสติคือกันทั้งใจ มีความรู้เอาไว้ท่วมหัวก็แล้วแต่ รักษาตัวบ่ให้แก่สัญญาสามี คือกันบ่รู้ว่ามีเกียรติมียศ บ่กำหนดว่าจากไปกันได้ มีเกิดมีก็ต้องใช้ปัญญาบ่ต้องการ แต่นี่คนต้องการของคนเฮาทั่วหน้า รักษาไว้เกียรติภูมิ มีคนชมก็บ่ยุ่ง มีคนด่าก็เสียใจ สิทธิ์เท่าเทียมพอๆ กัน บ่แม่นพันหรือร้อย เฮาทุกคนมีบ่พร้อมตามสิทธิตามเป็นจริงว่า หายใจมีทั่วหน้าไอ้นั่นแหละเจ้าของ ขอป้องกันนั้นต้องหนัก บ่สละใจ สติไว้บ่ทันคิดทำเออเสมอใจ โปรดเป็นไฟ ด่าเขาแล้วจนพอใจ พอมีทางอื่นให้เอาไปใช้เพื่อเจ้าของ เอาศีลห้าปกป้องของผู้ให้เวร ที่เรียนปลอดภัย แม่นอยู่ในสังคมใหม่ เป็นหรือตายลูกทำได้ มันปลอดภัยอยู่ทุกที่ ทั้งชาตินี้และชาติหน้าสิพาไป แม่นอยู่เย็นเป็นมงคล นี้ มีแต่มันสิทำให้ติดไปตามกิเลส นั่นคือเหตุของทุกข์แท้ตามแท้อยู่บ่เซา จิตที่มันไปเข้าอาศัยบ้านคือตัณหา หลายเวลาหิวสุขเที่ยวแสวงแลงเศร้า แต่หากเฮาเห็นได้ทุกข์ทั้งหลายมาจากเหตุ สังเกตเห็นทุกข์นี้ดีแล้ว ดีมาที่รักทุกข์ทั้ง อนุสติที่เป็นบ้านเก่าไม่บ่เคยกัน บ้านเก่ามันคือตัณหา อยากเป็นคนไปเยี่ยม เราต้องเตรียมสติไว้ปลูกมันกะบ้านใหม่ นานๆ ไปพบแล้วเห็นแล้วสัพเจ้าของ อริยสัจได้ถูกต้องสัมผัสอยู่ในมโน สัพภายนอกนำทุกข์ บ่อยากเอามันแล้ว แต่ว่าแนวมันอ้างตัณหามันมีอยู่ เฮาพร้อมหลงอยู่ทุกเมื่อ โอ้ยนี่ไหน อยากอีหลีคนฟังเอ้ย โอ้ย ขอ คนเฮาเอ๋ย หลายคนก็หลายใส่หลายใจหลายกิเลส แหกวุ่นวายไปทั่วบ้าน คนบ่อยาก บ่คือกัน หันมาฟัง โอ้ย น้องเอ๋ย คนฟัง ผู้ฟังเอ๋ย การที่เป็นคนนั้นเตรียมตัวกันเอาไว้บ่ ถ้าสิไปขอคนก็เห็นแล้วถือว่ายัง กายนี้แล้วเตรียมใจตั้งรับรู้บ่ธรรมดา ท่านแน่ ครับ ก็ขอขอบคุณขอบคุณกับพี่กับน้องเฮาเจ้าอำเภอมหาชนะชัยเนาะครับ ที่ได้ยินได้ฟังผมประชาสัมพันธ์ไปก็เตรียมความพร้อมไว้เด้อครับเด้อ คุณพ่อคุณแม่เฮา แม่ค้าแม่ขาย พ่อค้าพ่อขาย ก็เรียนเชิญนะครับเด้อ เตรียมการไว้ ช่วงนี้พระคุณเจ้าเพิ่นก็มาพอดี ก็เรียนเชิญพ่อค้าแม่ขายเฮา อยากสิร่วมทำบุญใส่บาตรกับครูบาอาจารย์ ก่อนสิไปอินเดียก็เรียนเชิญได้เนาะครับเนาะ น้ำเป็นแพ็ค ข้าวสารอาหารแห้ง ขนมนมเนย ตามมีตามเกิด ตามมีตามได้เนาะครับ ตามใจใส่ศรัทธา มากน้อยก็บ่ว่ากัน ขออย่างเดียวเอามาร่วมเป็นเจ้าภาพทำบุญใส่บาตรนำกันมื้อนี้เนาะครับเนาะ ก็เรียนเชิญเลยครับเด้อ คุณพ่อคุณแม่ที่เคารพทุกท่าน เอามาร่วมทำบุญใส่บาตรกับครูบาอาจารย์ ก่อนพระอาจารย์นั้นสิไปอินเดียเนาะครับ เพื่อกันสิไปอินเดียที่ 5 ที่ 6 ที่ 7 นะครับ ขอเรียนเชิญ เอาเจริญศรัทธา ผมก็มาบอกบุญกับพี่กับน้องเนาะครับ พระอาจารย์เพิ่นก็เอาบุญมาต้อน เอาบุญมาฝาก ก่อนสิไปอินเดียเนาะครับ ก่อนพระอาจารย์เพิ่นสิไปจาริกธุดงค์อินเดีย ขอเรียนเชิญนะครับเด้อ คุณพ่อคุณแม่ที่เคารพทุกท่าน ด้านหน้าด้านใน ด้านซ้ายด้านขวา เมื่อได้ยินผมประชาสัมพันธ์บอกข่าวรับบุญไปก็เตรียมความพร้อมไว้นะครับเด้อ เป็นข้าวสารอาหารแห้งขนมนมเนย ตามมีตามเกิดตามใจใส่ศรัทธา ผู้ประมาณพอดี ทรัพย์สินที่หาได้ ฮู้จักกินฮู้จักใช้ กินและทานเอาไว้เพื่อ และเป็นตัวอื่นบ้าง นำแท้กะแม่นเฮา หามาหลายไปเลี้ยงเขา กับกิเลสบ่มีพอ แก่มาน้อ จังคิดทันหากแม่นสายซาแล้ว ตอนกำลังคล่องแคล่ว ฝึกตนทำได้ง่าย สัมปายะทั้งใจกาย หูตาดีเป็นสีให้ทำได้สะดวกดี ธรรมดา หูเป็นที่เขาชำแหละเห็นทัน ทำบางอันใช้ตา เบิ่งแยงปัญญาฮู้ แก่มาหูตานั้นมันบ่ดี อินทรีย์ขาด แม่นบ่อาจชำแหละได้ อินทรีย์นี่บ่ครบพอ ยามหูหลับแล้วกะท้อ หูกะหนวกนำกัน สิฮู้ทันปัญญา สติตกหล่นแล้ว ความคล่องแคล่วสติทันปัญญาตื่น ต้องฝึกฝืนแป้นเอิ้นเอิ้นชราแล้วเร่งบ่ทัน น้ำปานนั้นมันกะติวเป็นรอยมือ เอามือถือจับมัน ด้วยขยันไปหลายครั้ง ครั้งต่อไปจนกระทั่งเป็นรอยของน้ำอยู่ ผู้ฝึกตนกว่าสิฮู้เท่านั้นสู่ดังกัน ฝึกจนฮู้ทางนั้นเห็นชอบบ่เป็นผิด ฝึกจนจิตกับธรรมเป็นหนึ่งเดียวกันไว้ ฝึกจนเห็นธรรมได้ ขอให้ประคองแต่ยามแก่ เพียรกระทำบ่ได้แก่ ขอให้ใส่ตั้งแต่ผล และยามเจ็บป่วยไข้เวทนาเข้มข้น สภาวะมีท้อ แม่นหากเพียรบ่สำเร็จเพราะเวทนากา จึงศึกษาและฝึกไว้ ยามกายใจสะอาด ก่อนแก่ตายนั้นให้สู่เคยเตรียมไว้ แม่นบ่ตายคนเฮา ครับ อย่างเยอะเลย คือรู้จักวางแล้ว ไปอินเดีย โฆษณาบุญนำเด้อ บุญน ครับ ทุกอย่างทุกแนว มันหลาน รักษากาย รักษาใจ รักษากาย รักษากายกับรักษาสุขภาพ รักษาใจก็มีธรรมะ ครับ วางจิตใจเฮาให้หลายที่สุด ธรรมดาเด้อนี่ เอาบุญนำสมองก่อน อนาคตข้างหน้า นั่งหัวหมุน อีบุญพันคนเล็กเก็บอีบุญทุกคนกากับมันด้วยไป วางก่อนลูก วาง วางก่อน เขาเปลี่ยนกันบ่ ได้กันบ่ ได้กันบ่ วางที่ลูก วาง วางให้หลวงพ่อ เอา อันนี้เป็นถุงไว้ใส่บาตรของหนูก็มีที่บ้านนะลูก เอาวางก่อน วาง เอาวาง วาง ใส่บาตรนะลูก ครับด้วย โอเค เอาหลวงพ่อ เอาขนมนะลูก เอาขนม เอาขนม ทำยังไงลูกครับ ทำยังไงครับ ถ่ายรูปก่อน ถ่ายรูปก่อนน้อยครับก่อน ไปด้วยไหม ครับก่อนครับ หน้ามาลูก หน้ามานี่ไง เห็นไหม มีขนมเยอะเลย ทำยังไงเวลารับของ สบาย สวัสดีครับ สวัสดีครับก่อน สวัสดีครับก่อน ไปด้วยเหรอ สวัสดีครับ ก่อนครับก่อนลูก เอาขนมที่วัดไหม ไปไหม ขนมเยอะเลยนะ นมก็มีเนาะ จะไปด้วยอยู่ด้วยน่ะ ไปอยู่ครับก่อน บ๊ายบายก่อน บ๊ายบายก่อน บ๊ายบาย ไปด้วย บ๊ายบาย บ๊ายบาย โอ้ เป็นไปจริงๆเลยเว้ย เอาไปด้วยเลยเนี่ย เอาไปบวชเณรดีไหม โอ้ย ไปเลยเว้ย ไม่ร้องเลยเว้ย สบายเลย ไปละ โตขึ้นจะได้เป็นคนเก่งคนดี มีธรรมะนะ เนี่ยเป็นคนว่าง่าย สอนง่าย นี่นะ เป็นคนจะเจริญ ใช่ไหม สาธุนะลูก สาธุ เก่งมาก เอารางวัลไป มีรางวัลคนเก่ง รางวัลลูก ขอบคุณครับด้วย เขาไม่ลงเลยเหรอ จะไปด้วยเลยเหรอ หนูสงสัยบ่ลูก หนูสงสัย โอ้ แสดงว่าบ่อยากลงเลยเว้ย บัดนี้ไปนำอีหลีเลยวะ เณรน้อยกับปู่ ไปเป็นเณรน้อยดีไหม เอาขนม ครับ สาธุครับ โอ้ น้องจะเอาอะไร โตขึ้นไม่เอา เอาอะไร โอ้ย เก่งมาก คนเก่งคนดีครับ เสียง หูบ่ได้ยิน แต่ว่าใจได้ยิน หูนี่ โอ้ย ไปทั่วทีปแล้วล่ะค่ะอาจารย์ อาจารย์ไปเที่ยว เขาก็โง่ใส่ค่ะ ไปอินเดีย โอ้ ใส่ค่ะ เออ ไปอินเดีย กำลังสิไปนี่ ไปมากเลย เออ ไปบิณฑบาตแล้ว พุ้นละ วันที่ 6 วันที่ 6 ที่ 7 ได้ไปกรุงเทพฯ แล้วก็ไปขึ้นเครื่อง ไปนำบ่ บ่ บ่ บ่ไว้ บ่ ยังบ่ฮู้เรื่อง บ่ไว้ ว่าสิให้ไปนำ ดูแลสุขภาพ รักษาจิตใจ อยู่กับบุญ อยู่กับธรรม หูบ่ได้ยิน แต่ว่าใจมีบุญ มีธรรมะ ก็บ่เป็นหยัง ใจดี ได้ยินบ่ ฟังเด้อ ฟังเด้อ ได้ยินบ่ ฟังบ่ ฟัง ฟัง ฟังบ่ก่อน ได้ยินบ่ ฟัง เดี๋ยวเฝ้า บ่ได้ยินอีหลี ใจดีเป็นบุญ ใจขุ่นเป็นบาป ใจสะอาดจะได้ไปนิพพาน เออ ไป สาธุ ไปนิพพานจังได๋บ่ บ่เคยรู้ แต่ว่าอยากไป ไปอยู่ อยากไป โอ้ย แค่อยากไปนี่ก็เป็นบุญแล้ว อยากไปอยู่ครับ เออ นิพพานนี่ล่ะ มันสินำเฮาไปพ้นทุกข์ ใจสะอาด อย่าเครียด อย่าซัง อย่าฮ้าย อย่าจ่ม คันบ่เครียดบ่ซัง มันบ่ มันก็สิเป็นเหตุไปสู่นิพพานแล้วนะ สาธุ เอาไปนำสบอว่า ขอบคุณยายเด้อ ใส่บักโม่ ใส่บักโม่ ใส่บักโม่หน่วยบักใหญ่หน่วยเดียว แข็งแรง จับมื้อใดค่ะ ไปอินเดีย เอาวันที่ 29 30 เนี่ย เดือนไหน เดือนนี้ เออ เดือนนี้แหละ สิ้นเดือน กำบ่ฮอดว่าประมาณสิ้นเดือน ลูกกระทำผิดเสียการพ่อแม่กระทำมา ศีลรักษาธรรม บุญก่อนบุญสำรวย ที่ผ่านมาขอแม่ใช้คติธรรมประจำว่า ทุกข์ทั้งมวลที่มีมา จากความคิดบ่นั้น มันคนให้เพิ่มผล ลูกคำเอ๋ย ยามพ่อลับหลงคน พ่อบ่อาจมาดูแล แต่ความหมายพ่อสอน แล้วเก็บนำจำไว้ พ่อบ่มีแนวให้ทรัพย์นั้นให้ผู้คน เอาทรัพย์ภายนอกความเป็นคน พ่อก็ให้ลูกแล้วรักษาไว้แน่นดี เลือดก้อนเดียวเท่านี้ของพ่อแม่ถนอมมา ให้รักษามรดกเดียวเท่านี้ ให้เหมือนกับพ่อแม่ได้มาเขา จดหมายนี้ให้ลูกนำกลับบ้าน เอาไปอ่านในงานศพพ่อ เพื่อเป็นการเคารพว่าลูกจำคำสอนนี้ จดหมายนี้ฉบับน่ารักคิดถึงลูกเต็มที สุดท้ายลงซึ้ง ขอผู้รักลูกนั้นวันนี้ขอสั่งลา จดหมายนี้บ่ได้มีฉบับหน้ามา เขียนไว้บ่มีเห็น จงอยู่เย็นทั้งครอบครัว รักษาตัวให้ดีบ้าง ขอป้องกันให้ลูกต่างมีได้ผลธรรมเพื่อพอ เรื่องเหล้าเบียร์ขอ เรื่องศีลธรรมขอให้ลูกจำไว้อย่าสิลืม ในชาตินี้พ่อบ่มีเรื่องอื่น เป็นลูกพ่อมีศีลทาน กับเรื่องการเป็นพระผู้ตนเจ้าของไทย กับคิดเห็นผิดให้เป็นสัมมาเข้าถึงอยู่ อบายปิดประตูโม ขอตายหายสิ่งแรงบ่มี และงานศพบ่นี้ขอขอบคุณมัน ขอกันขอให้หา เอายาในตานี หากสิมีจะเพียร หาเสบียงคืน บ่ให้สัตว์ตาคนบ่หลาย เขากะบ่แม่นให้เว้าทุกอย่าง คนต่างกันบ่มีนับถือสายตา ให้ลูกวางใจสิ บ่ต้องจูงศพนั้น แม่นสวรรค์ลูกอยากให้ต้องบวชใจลูกเสียก่อน ลูกมีศีลรอผู้ก่อน สวรรค์ให้พอมี ลูกมีศีลแต่เดี๋ยวนี้วิญญาณพอคงสบาย ถึงตายสลับตา ขอความหวังเข้าตา วิญญาณเฮาสัมผัสได้เห็นด้วยตา กระทรงทาน ถึงมโนวิญญาณ ตาเห็นผู้อื่นเหล่าวิญญาณเขาแต่ก่อนตาย ขอหลังประโยคสุดท้ายให้ลูกบวชจูงเจ้าของ บ่ต้องคล้องผ้าเหลืองบวชใจแต่เดี๋ยวนี้ ศีลห้านี้ทำทานพร้อมแก่เขาเอาให้หายก่อน อบายภูมิเป็นบ่อนก้อน ให้จุมเจ้าเว้นอบาย งานศพพ่อยังขี้ร้าย ความฮู้ว่าเพิ่นได้ ให้เขาย้องว่าเพิ่นมี ประเพณีอันสุดสวยบ่ทำตามไผกะยา พอผู้ตายบ่ได้หน้า คือหมาหันเบิ่งกะตามลูกบ่เอ้ย อีกอันหนึ่ง การทำบุญพ่อบ่ห้าม รักษาศีลพ่อบ่ว่า แจกข้าวหาพ่อบ่ให้ คือบ้านผู้เพิ่นดัง บ่ต้องหาเครื่องเสียงสั่ง เอิ้นชื่อผู้มาทาน บ่จัดงานแจกบัตรเชิญ อยากได้เงินชาวบ้าน ปัจจัยทานเท่านั้นมีอันใดก็แล้วแต่ เป็นของเฮานั้นแท้หาได้ชอบธรรม สุดท้ายพ่อขอย้ำคิดนำพ่อคราวใด ให้ลูกไปทำบุญอุทิศผลให้ตนด้วย ผลศีลทานสินำช่วยให้เจริญในหน้าที่ ผู้มีศีลรักษาดี ศีลคุ้มครองผู้นั้นประกันแท้แน่นอน ยามลูกเกิดเดือด ครับ ร้อน ก็ขอขอบคุณ ขอบคุณกับคุณพ่อคุณแม่ที่เคารพทุกท่านนะครับ ที่ได้ร่วมทำบุญนำกันในเช้ามื้อนี้นะครับเนาะ แล้วก็เรียนเชิญนะครับ ดูด้านนอกด้านใน ด้านซ้ายด้านขวา เมื่อได้ยินผมประชาสัมพันธ์บอกกล่าวระบุไปก็เตรียมความพร้อมไว้เด้อครับเด้อ เตรียมความพร้อมไว้ ช่วงนี้พระครูบาอาจารย์กำลังมาพอดีนะครับ เรียนเชิญเจริญศรัทธานะ มาร่วม มาอนุโมทนาบุญนำกัน ก่อนพระคุณเจ้าละทีไปปารีสธุดงค์อินเดียนะครับ เฮาก็มามีส่วนร่วมทำบุญใส่บาตรนำกันกับครูบาอาจารย์นะครับ เป็นข้าวสาร เป็นอาหารแห้ง เป็นขนมนมเนยนะครับเนาะ ตามเกิดตามมี ตามใจใส่ศรัทธา เฮามีศรัทธากว้างขวาง เฮาก็ทำบุญหลายก็บ่เป็นหยังเนาะครับ เฮามีศรัทธาน้อย เฮาก็ทำบุญน้อย ก็บ่เป็นหยังเนาะครับ ขออย่างเดียวว่าเฮามาเป็นเจ้าภาพร่วมทำบุญนำกันเนาะครับ กับครูบาอาจารย์ เรียนเชิญนะครับเด้อ คุณพ่อคุณแม่ที่เคารพทุกท่านทุกคน เมื่อได้ยินผมประชาสัมพันธ์บอกกล่าวเราบุญไปก็เตรียมความพร้อมไว้เด้อครับเด้อ ด้านหน้าด้านในพุ้นละ ช่วงนี้พระครูบาอาจารย์กำลังมาพอดี ล่มหลายกลายเป็นแล้ง ฝนตกเป็นบางบ่ นาคนเฮา โอ้ยน้อเอ้ย ผู้ฟัง คนฟังเอ๋ย โลกของเฮาสมัยนี้ ความบ่ดีมีหลายอย่าง มนุษย์เฮาเป็นผู้สร้างความร้ายแก่กัน เพราะจิตใจมนุษย์นั้นมีกิเลสตัณหา อวิชชามาบังใจ ส่องบ่เห็นของแท้ มีแต่แลหาของพอใจกิเลสสั่ง อยากได้หยังในโลกนี้บ่มีอย่างบางอย่าง ยกตนเองเป็นที่ตั้งตามคำสั่งหัวใจ อันเวรภัยสิเกิดมีแก่ผู้ใดก็ตามแล้ว ขอแต่แนวฉันได้พอใจฉันอยู่ ผิดศีลธรรมก็บ่ฮู้ ดีร้ายก็บ่สน สิ่งต่างๆ อันที่บ่พ้นลาภยศสรรเสริญ หิวเหลือเกิน ต้องการแข่งขันกินได้ บ่ได้ไปเรียนรู้ศีลธรรมใดคักแน่ ผู้ใดถึงแก่นแท้แล้วนำแก่ผู้ถูกต้อง ทำในสิ่งที่ถูกต้อง แต่บ่แม่นตามใจ เพราะว่าไผ ครับ ก็ขอขอบคุณ ขอบคุณกับคุณพ่อคุณแม่ที่เคารพทุกท่านเนาะครับ ที่ได้ร่วมทำบุญนำกันมื้อนี้นะครับ ก็ขอให้คุณพ่อคุณแม่เฮาจงมีแต่ความสุขความเจริญ นึกถึงประการใดก็ขอให้ได้ถึงความมุ่งมาดปรารถนาเด้อ คุณแม่เด้อ ให้มีอายุ วรรณัง สุขัง พลัง ให้มีความสุขความเจริญ ให้คิดฮอดปากถึงเงินเด้อ คิดทองปากถึงทอง เงินไหลนองทองไหลมา ให้มีความสุขความเจริญ มีพลานามัยแข็งแรง อย่าเจ็บอย่าไข้อย่าจนนะครับเนาะ ที่ได้ร่วมทำบุญนำกันมื้อนี้นะครับ อุ้ย สิไปอินเดียเมื่อใดคะ เดี๋ยววันที่ 6 วันที่ 7 เจ้าที่ผมเสียวันที่ 6 ค่ะ คนประจำอินเดียครับ ขอบคุณครับนะ ปีนี้ได้ไปเที่ยวอินเดียนำกันบ่ ไปอินเดียนี่นะ ไป บอกผมไปมาแล้ว ไปแล้ววันที่ มาวันที่ 11 12 แต่ว่าอาจารย์เตอร์มันมากคือ 20 22 เอาไว้นะ สิลงต่อข้าวเขา เอา มันมาเด้อ มันมาก็ต้องหาเสียงดูๆ เลย ครับ หาปีมาเนาะ เอาถึง คอยดูแล ถ้าเราสามารถเอาชนะใจพี่น้องได้ เราก็สิสามารถที่จะรับการเลือกตั้งให้เข้าถึงให้ได้ครับ เคยได้มาแล้วล่ะสองสมัย พักไปซื่อๆ ครับ ก็เลยต้องไป ถวายเขาเจ้า เป็นกำลังใจให้ครับ ใต้ชิดเดียวกันกับยุมุ่ง ครับ ก็ขอขอบคุณครับคุณพ่อคุณแม่ ทุกท่านนะครับ ที่ได้ร่วมทำบุญใส่บาตรนำกันมื้อนี้เนาะครับเนาะ ขอคุณพ่อคุณแม่เฮาจงมีแต่ความสุข ความเจริญ ให้มีอายุวรรณังสุขังพลังเด้อ อายุนั่นขอให้ยืนยาวมั่นพันปีอย่าได้บาดอุบัติทั้งพยาธิร้ายหนีเว้นหลีกไกลเด้อ วรรณะนั่น กายผิวหย่อวันงามรูปหล่อ รัศมีก็เปื้อเหมือนแก้ดังพระจันทร์ สุขานั่นขอให้มีสุขล้นลงกายในบอน อาจจะลูกนอนทอดสนึกสุขเมืองสาวสวรรค์ สนุกสุขเทวาหมู่สาวสวรรค์ฟ้า สิไปอินเดีย พละนั่นขอให้มีกำลังกล้า กำลังดีกล้าแกร่ง ขอให้แสนเจ็ดจ้ากำลังจ้าตื่นจานอยู่แล้วผู้ข้าเอ่ย ดีอย่างนี้เสมอดังพรทิพย์ จงเสด็จลงมา เหลี่ยมงามน้ำย่อง มาสนองคุณนาย คุณพ่อคุณแม่จะได้ห่าง ให้ได้หวังโชคต้อนพรห้าที่สาม ด้วยเดชกล้ามคุณแห่งพระไตรรัตน์ จงกระจัดพวยไพให้หลีกหนีไกลเนื้อ อย่าได้เหลือย่างข้างหวัดไอไข้ปลา ด้วยอายุวรรณะสุขะพละ จงสถิตอยู่เนื้อตัวเจ้าคู่สุคนเด้อแม่เด้อ ให้มีอายุมั่นขวัญยืน เป็นร่มโพธิ์ร่มไทรของลูกของหลาน ยืนนานหมื่นปีพุ้นล่ะผู้ข้า จะได้ร่วมทำบุญใส่บาตรนำกันมื้อนี้เนาะครับ กับครูบาอาจารย์ ก่อนครูบาอาจารย์จะไปธุดงค์อินเดียเนาะครับ กับวันที่ 4 ที่ 5 ที่ 6 ที่ 7 พุ้นล่ะ พระอาจารย์เพิ่นก็สิบินไปอินเดีย ผมก็เลยมาประชาสัมพันธ์บอกข่าวระบุไปนำ ก่อนพระอาจารย์สิไปอินเดียเนาะครับ ได้มาเชิญชวนให้พี่ให้น้องเฮามาร่วมทำบุญกับครูบาอาจารย์เนาะครับ ก็อนุโมทนาบุญด้วยกันเนาะ ในเช้าวันนี้ที่อำเภอมหาชนะชัย ส่วนแห่งบุญทุกท่าน